แห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากรได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089 261 3849 และ 087 863 0155 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพครูบาอาจ๋ารย์ วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากรได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคาร ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม คุณของพระพุทธเจ้า คุณของพระธรรม และคุณของพระสงฆ์ บุญศีลบุญตานตี้ท่านได้กระทำบำเพ็ญมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระบรมธาตุเจ้าดอยสุเทพ และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขออาราธนาและเจิญจวนมาปกปักฮักษา ท่านผู้ฟังในรายก๋านธรรมะกับประชาชนวันนี้ทุกคนทุกท่านนานแสนนานได้เทอญ และขอเจิญจวนท่านผู้ฟังตังหลาย ได้พร้อมใจ๋กั๋นไหว้พระ เปื้อหื้อเกิดความเป๋นสิริมงคลกับตั๋ว กับครอบครัว กับธุรกิจก๋านงาน ก๋านเดินต้าเดินตาง และสิ่งแวดล้อมตังหลาย ต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อนุตตะรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อไปนี้จะได้มีโอกาสปะปบปี้น้องตังหลาย โดยกำว่ามาแล้วเน่อ มาเถิงบ้านเถิงจอง เถิงหอเถิงเฮือน เถิงตี้อยู่ตี้นอน เถิงเฮือนเต๋าไฟ ครัวไฟ เถิงในรถในลาตี้ก่ำลังขับอยู่ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม โบราณต้านว่าเป๋นเสียงตี้เป๋นสิริมงคล ปอเสียงก้องเสียงก๋องจะ ได้ยินแล้วแสดงว่าบ้านหั้นตี้หั้นจะมีก๋านทำบุญทำตาน เสียงมองต่ำเข้ายังดังอยู่ บ้านหั้นยังบ่กั้นบ่อยากเตื้อ ยังมีข้าวกิ๋นอยู่ มีข้าวมาต๋ำอยู่ เสียงตุ๊เจ้าเตสนาธรรม บ้านเมืองสงบเรียบร้อย บ่หวั่นวิตกหยัง พระสงฆ์พระเจ้ายังมีโอกาสเผยแผ่น้ำธรรมกำสอนอยู่ วันนี้จะเอากำบ่าเก่าเปิ้นเล่าไว้ มาเสนอหื้อต้านผู้ฟังตังหลายได้ฮับฟัง แล้วจะได้อธิบายในหัวข้อนั้นๆ โบราณเปิ้นว่า น้ำเต๋มบอกซุกซอกบ่ดัง ฟังแถมกำเน่อ น้ำเต๋มบอกซุกซอกบ่ดัง ในสมัยก่อนนั้นบ่มีกระติกน้ำอย่างบ่าเดี่ยว กระติกน้ำบ่มีขวดเตื้อบ่าเดี่ยว ถ้าจะไปตี้ไหนมาตี้ไหนก็เอาบอกไม้ แล้วเจาะเป๋นฮู เอาน้ำเข้าใส่ ล้าง ล้าง ล้างสะอาดแล้ว เอาน้ำเข้าใส่ไว้ เอาฝาเข้าปิดไว้ ไปแพะไปป่าก็เอาบอกน้ำไปตวย ไปก๊าไปขาย นั่งล้อ ขี่ล้ออยู่ก็เอาบอก เปิ้นฮ้องบอกคอก เอาห้อยเฮือนล้อไป เพราะว่าบ่มีขวด บ่มีกระติกน้ำเหมือนสมัยนี้ แล้วก็ซุกซอกนี่หมายถึงเขย่า คนไทย คนภาคกลางเปิ้นว่าเขย่า คนตางเหนือเฮาว่าซุกซอก น้ำถ้ามันเต๋มบอกแล้วซุกซอก มันบ่มีเสียงดัง ถ้าบ่มีน้ำแต๊ๆ ก็บ่มีเสียงดัง อันมอกเกิ่ง มอกก๋าง มอกฮามะเนี่ย ซุกซอกดัง ซ่อง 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 เสียงดัง ฟังชัดตวย เปิ้นอุปมาเปรียบเทียบกับคนเฮาว่า คนถ้ามีความฮู้แต๊ๆ ไปแถมอย่าง อย่างตี้กำเสนอไปเมื่อตะวาว่า ดาบคมอยู่ในฝัก คนหลอกอยู่ในใจ๋ บ่ดังหยัง เต๋มแต๊ๆ ก็บ่ดัง บ่มีสักเม็ดก็บ่ดัง อันมอกเกิ่งมอกก๋างเนี่ย นั่นนะแก่พ่อง ดังชุกชอก ชุกชอก ชุกชอก อุปมาเปรียบเทียบกับคนเฮา ถ้ามีสตางค์แต๊ๆ ก็ไปแถมอย่าง อู้ดีจ๋าดี ม่วนอกม่วนใจ๋เข้าหูคน บ่มีแต๊ๆ ก็บ่อู้ข่มขู่ใผ อู้เข้าหูคน มอกมีพ่องบ่มีพ่องนี่นักแก่เน่อ เฮ้อ อวดตั๋ว อวดหมู่ อวดคณะ อวดลูกตั๋วเก่า อวดหยังสะปะสะเปื้อนน่ะ หื้อคนอื่นฟัง บางทีคนฮับฟังนี่ บ่ฮู้จะหลีกเลี่ยงไปใดตางใด เพราะว่าจัดรำคาญน่ะ อดฟังแหม หมอแต๊ๆ เปิ้นก็บ่ว่าจาใด บ่ใจ้หมอก็บ่ว่าจาใด หมู่เนี่ย หมู่ฮู้พ่อง หมู่ฮู้พ่องเนี่ย อันเนี้ยตี้เขาว่าหัวหมอ หัวหมอ คนมีกำฮู้ไปแถมอย่าง บ่มีกำฮู้ไปแถมอย่าง ฮู้พ่อง บ่ฮู้พ่องเนี่ย อวดตั๋วละ มีเงินแต๊ๆ ก็บ่เป๋นหยัง บ่มีแต๊ๆ ก็บ่เป๋นหยัง มีพ่องบ่มีพ่องเนี่ย มอกรุงรัง มอกฮ้าย มอกขาด อันนี้ฝากฝังกับปี้น้องตังหลายไว้ เปื้อหื้อคนฟังนั้นได้เข้าใจ๋ว่าตี้เฮาอู้หยังออกไป ว่าหยังออกไปนั้น คนอื่นเปิ้นฮู้เหลือเฮาก่อน เปิ้นหลวกเหลือเฮาก่อน เปิ้นมีเงินเหลือเฮาก่อน เปิ้นจึงบ่ดิ้นบ่รนอะหยังเหมือนเฮา เฮานี่เที่ยวประกาศคนนั้นน้อยคนนี้น้อย ลองสังเกตพระสงฆ์พระเจ้าตี้มีความฮู้ จบประโยคเก้า เป๋นด็อกเตอร์ เป๋นปริญญา บ่โม้บ่ลมหยังสักอย่าง ฟังได้กู้อย่าง บ่ขัดบ่ค้าน อันหมอบ่ฮู้แต๊ๆ ก็บ่กล้าอู้กล้าจ๋าคัดค้านใผ ดักฟังเปิ้นหั้น อันฮู้พ่องบ่ฮู้พ่องนี่ เกิ่งกล้าเกิ่งกั๋วนี่นักแก่พ่อง เหมือนกับน้ำบ่เต๋มบอก ซุกซอกมีเสียงดัง น้ำถ้าเต๋มบอก ซุกซอกบ่ดัง อุปมาฉันใดก็ฉันนั้น เปื้อหื้อคนฟังได้สำนึกตั๋ว ว่า เปิ้นลวกหื้อเฮามีนักนี้ก่อน บ่หื้อกล้าอู้อะหยังออกไปเตื้อมันผิดพลาด บ่มีแต๊ๆ ก็ไปแถมอย่าง เปื้อเฮาจะบ่ได้เผลอ เผลออกเผลอใจ๋ เผลอปากพลั้งพลาดไป ในกำตี้ว่าอู้หื้อเปิ้นฮักยากนักจักหวัง อู้หื้อเปิ้นจังกำเดียวก็ได้ วันนี้ได้นำมาเสนอเรื่องน้ำเต็มบอก ซุกซอกบ่ดัง ต่อไปนี้จะได้นำเอาธรรมะเกี่ยวกับท่านผู้เป๋นผู้หลักผู้ใหญ่ในบ้านในตำบล ในอำเภอและในครอบครัวของตั๋วเอง เมื่อเฮาถูกสถาปนาว่าเป๋นหัวหน้าคน อย่างในบ้านหลังนึ่งก็มีป้อเป๋นหัวหน้า ป้อบ่มีแล้วก็แม่เป๋นหัวหน้า สืบๆ กั๋นไป หัวหน้าคนจะต้องมีคุณธรรม บ่มีคุณธรรมนี่ปาหมู่ปาพวกล้มเหลว ดังตี้ตุ๊ลุงนำมาเสนอแล้ว 2-3 วันแล้ว ว่าจริยธรรมของผู้ปกครองบ้าน ปกครองเมือง บ่ใจ้ว่าเป๋นแล้วก็แล้วไป เป๋นแก่ เป๋นแคว่น เป๋น อบต. เป๋นนายก เป๋นปลัด เป๋นประธาน เป๋นอะหยังต่างๆ หมู่เนี้ย ต้องมีจริยธรรมและคุณธรรม จริยธรรมของผู้ปกครองหมู่บ้านมีอยู่สี่อย่าง ได้อธิบายไปแล้วสองอย่างแล้ว คือทานกับปิยวาจา ทานแปลว่าก๋านเสียสละ ก๋านหื้อ แบ่งปั๋น ปิยวาจานี่คือเจรจาอ่อนหวาน ว่าหยังไปแล้วฟังแล้วเข้าเถิงหูคน บ่หื้อผิดหูคน เข้าเถิงใจ๋คน บัวบ่จ๊ำน้ำบ่ขุ่น ปิยวาจา บ่ใจ้ว่าเจ้าป้อนายป้อ เจ้าแม่นายแม่อย่างเดียว อันนั้นบางทีก็บ่แน่ ปากหวานก้นส้มก็มี อันตี้ว่านี้คือว่าออกไปแล้วได้ประโยชน์ สำหรับข้อตี้สามนั้น ในสังคหวัตถุข้อตี้สามว่า อัตถจริยา ประพฤติตนสม่ำเสมอ กำว่าอัตถจริยาเนี่ย บ่ได้หมายความว่าบ่รวยทำตั๋วรวยเหมือนเปิ้น บ่ฮู้ทำตั๋วฮู้เหมือนเปิ้น บ่หลวกทำตั๋วหลวกเหมือนเปิ้น อัตถจริยานี่บำเพ็ญตนหื้อเป๋นประโยชน์ อัตถจริยานะ บ่หื้อเสมอ บ่ใจ้ อัตถจริยา บำเพ็ญตนให้เป๋นประโยชน์ คือหมายความว่าอยู่บ้านใด คือทำตนหื้อเป๋นประโยชน์ในบ้านนั้น อยู่วัดใดต้องบำเพ็ญผลประโยชน์หื้อแก่วัดนั้น อยู่ตี้ใดตี้นึ่ง บ่อยู่บ่ดาย อัตถจริยานี้จะต้องอู้กั๋นเมินอยู่ คือหมายความว่า เปิ้นมีศีลธรรมอย่างใด เปิ้นเคารพกฎหมายบ้านกฎหมายเมืองเจื้อใด เฮาก็เคารพนับถือเจื้อเปิ้น เหมือนกับเปิ้น อัตถจริยา ทำตนหื้อเป๋นประโยชน์ อย่าไปอยู่บ่ดาย จะเอาไปทำเวลาหื้อบ่ดาย เสียดายทรัพยากร ทรัพยากรนั้นคืออะไร คือคนอันเนี้ย เสียเวล่ำเวลาบ่ดาย อยู่บ่ดายเต๊อะ บ่ได้ทำตนหื้อเป๋นประโยชน์กับสังคม กับวัดกับวาสักอย่าง กิ๋นๆ อยู่ๆ สะสมทรัพย์สมบัติตวยแถม หันแก่ตั๋วตวยแถม เปื้อก๋านพัฒนาบ้านจองของตี้ ธรรมข้อนี้มีคนนำมาเสนอหลายคนแล้ว เปื้อปลุกระดมทั้งประโยชน์ส่วนตั๋วและประโยชน์ส่วนรวม เฮายังบ่ปอกิ๋นปอใจ๊ปอจ่ายเตื้อ ต้องทำประโยชน์ส่วนตั๋วตวย ประโยชน์ส่วนรวมตวย เปิ้นเก็บก้าอะหยังในบ้านในจอง เปิ้นเยียะก๋านอะหยังกับบ้านกับจอง บ่มีน้ำใจ๋แห้งแล้งอี้เต๊อะ มีน้ำใจ๋ยังจุ่มจื้นอยู่ เบิกบานอยู่ ควรจะประพฤติตนหื้อมีความ หื้อเหมือนเปิ้น ในข้อตี้กำว่าอัตถจริยา บำเพ็ญตนให้เป็นประโยชน์แก่ผู้อื่น บ่อยู่บ่ดาย มันเสียเวลาตวย เสียธรรมชาติตวย ทำตนเหมือนกับกั๋น เถิงแม้นว่า อายุเฮาบ่เต้ากั๋น จิตใจ๋คนนี้ก็อยู่ต่างระดับก็ต๋าม แต่ว่าหื้อทำในฐานะตี้เฮาทำได้น่ะ เหมือนกับมือห้านิ้วน่ะ จะหื้อมันเปียงกั๋นหมดคงเป๋นไปบ่ได้ มือห้านิ้วมันก็ทำประโยชน์ของใผของมัน อัตถจริยาเนี่ยทำต๋นหื้อเป๋นประโยชน์ เวลาใจ๊มาหื้อได้ใจ๊ ถ้ามันขาดนิ้วใดนิ้วนึ่งไปแล้ว มันก็อยู่ตวยกั๋นได้อยู่ แต่ว่ามันขัดข้องหมองใจ๋ เป๋นคติธรรม เตือนหื้อหมู่เฮาปี้น้องสิบซาวจาวบ้าน ได้จ้วยกั๋นนำธรรมนี้ไปประพฤติปฏิบัติ คือหมายความว่าฐานะมันบ่เต้ากั๋น เปิ้นออก 100 เฮาก็ออกเหียสัก 50 บ่ปอก็ 40 30 อันนี้เป๋นฐานะของเฮา แล้วก็ทำต๋นหื้อเป๋นประโยชน์ และอันสุดท้ายเรียกว่าสมานัตตตา ข้อตี้สี่ในสังคหวัตถุ 10 สมานัตตตา ประพฤติตั๋วหื้อสม่ำเสมอ กำว่าเสมอนี่คือเสมอในศีลธรรม ในจริยธรรม ในกฎหมายบ้านกฎหมายเมือง ทำลงไปแล้ว ทำตั๋วว่าบ่ฮู้ มันเป๋นไปบ่ได้ ยิ่งสารภาพเต้าใด ต๋ามกฎหมายแล้ว ก็ยิ่งจะมีวันลดหย่อนผ่อนยาน สารภาพฮับผิดตั๋วเอง ในข้อนี้ว่าผู้ปกครองหัวบ้าน ในบ้านในจอง ในต๋ำบลในอำเภอ เช่น ผู้ใหญ่บ้านกา กำนันกา หรือว่าเอาในอำเภอก็มีนายอำเภอ ปลัดอำเภอเป๋นต้น สมานัตตตา ประพฤติตั๋วสม่ำเสมอ หรือว่าขึ้นต้นเจื้อใด ตังก๋าย ตังก๋าง ตังป๋ายก็เจื้อนั้น หื้อมันสม่ำเสมอกั๋นตลอดเวลา อยู่คนเดียว บ่ตั๊กบ่ตอใผ ก็บ่เป๋นหยัง ใผก็บ่สร้างปัญหาหื้อ แต่ว่าเป๋นก๋านสร้างปัญหาหื้อตั๋วเก่า บ่ทำตั๋วหื้อสม่ำเสมอกับเปิ้นกับต้าน อยู่วัดนี้ต้องอาศัยจาวบ้านในปัจจัยสี่ เปิ้นบิณฑบาตกั๋น ใส่บาตรกั๋น ลุบๆ แต่เฮานี่ผ่อหื้อบ่ได้ บ่ได้ใส่ตวยเปิ้น อันนี้เรียกว่าประพฤติตั๋วบ่สม่ำเสมอ เสมอต้นเสมอป๋ายกับเปิ้น วิชาตี้ควรเฮียนก็บ่เฮียน ไปเฮียนวิชาตี้บ่เหมือนเปิ้นเหมือนต้าน ถ้าเฮานำมาเสนอหื้อปี้น้องตังหลายฟังนี่จะได้ฮู้ตั๋วว่า เป๋นจาใดจาวบ้านจาวจองจึงบ่ใค่ถูกใค่หลงกับเฮา หมอนั้นก็จัง หมอนี้ก็จัง เพราะเหตุเฮาขาดคุณธรรม บ่ทำตั๋วหื้อเป๋นประโยชน์ ยังบ่ปอเกะกะละลาน เหมือนกับน้ำบ่เต็มบอก เวลาไปประชุม สะปะสะปื้นมีปัญหา บางคนปอหมายหัวไว้ ประชุมหนนี้หื้อผ่อเน่อ หมอนั้นหมอนี้ มันเอาแต๊ ปัญหาตี้มันว่านั้น ว่าเปื้อเป๋นก๋านกลั่นแกล้งคนอื่น บ่ใจ้เปื้อแสวงหาผลประโยชน์ ตี้เปิ้นว่ากั๋นว่าก๋านงานบ้านใดตี้หาความเจริญบ่ได้นั้น เพราะเหตุว่ามีคนในบ้านบ่มีสังคหวัตถุสี่ บ่มีทาน บ่มีปิยวาจา บ่มีอัตถจริยา บ่มีสมานัตตตา ข้อตี้มันหั้นหมด เวลาไปประชุมก็แกล้งเปิ้น ตี้เปิ้นว่า เอาเปิ้นว่า ดาราตั๋วแทน แหงนผ่อหน้า ถ้ายกมือ ถือตั๋วแน่ แย่แล้วบ่แก้ไข เวลาประชุมบ่ออกความคิดความหันหยัง ตี้จะทำหื้อเจริญ มีแก่คิดตี้จะหื้อมันเสื่อม สอง เปิ้นต้องก๋านผู้ปกครองบ้านไปส่งตั๋วแทนไปตลอดปี๋ตลอดชาติ สาม แหงนผ่อหน้าผู้ดำเนินรายก๋านประชุม แหงนเปื้อจะเอาความผิด อันนี้แหงนผ่อหน้า บ่ใจ้แหงนเปื้อเจตนาดี แหงนเจตนาฮ้าย ถ้ายกมือ บ่ออกความคิดความหันหยังสักอย่าง มียกมือลูกเดียว ถือตั๋วแน่นี้ หัวข้อประชุมทุกข้อ ถ้าบ่ขัดบ่แย้งนี่ แสดงว่านอนบ่หลับกิ๋นข้าวบ่ลำน่ะ มันดีอยู่หั้นแล้ว เปิ้นลงเออออห่อหมกอยู่หั้นแล้ว ตั๋วเอาไปขัดไปแย้งเนี่ย แทนตี้จะโอเคกั๋นแล้ว บ่โอเคสักเตื้อ ไปแก้งเปิ้นเหีย เพราะว่าหัวข้อประชุมใดถ้ามันแก้งได้ มันแก้งเหีย จาวบ้านชอบ ถ้าบ่มีฮาแก้งวันนั้น มันก็เอาไปละ แถมยังกึ๊ดเอาของตี้มันไก๋ แถม 100 ปี๋เปื้อเอามาอู้ในตี้ประชุม หมู่เนี้ย คนใดมี หมู่บ้านใดมีคนจาอี้นี่ รับรองว่าเยียะหยังบ่สำเร็จสักเตื้อ จะต้องมอบหื้อใผเป๋นผู้หลักผู้ใหญ่สักคน เจื้อฟังกำกั๋น อุปมาง่ายๆ อย่างตี้ป้อออกแม่ออกฟังตุ๊ลุงเวลาเนี้ย กำสอนตี้นำมาเล่านี้บ่ใจ้กำสอนของตุ๊ลุง เป๋นกำสอนในตางพระพุทธศาสนา ตุ๊ลุงเป๋นผู้นำมาเสนอ หงายของตี้มันคว่ำอยู่ บ่ฮู้บ่หันมาได้เป๋นฮู้กี่ปี๋ละ แล้วหื้อมันหงายขึ้นจะได้ฮู้ว่าธรรมะเป๋นจาอี้จาอี้ แต่บางคนไปกลั่นไปแกล้งเหีย ถือตั๋วแน่ ถ้าเฮากึ๊ดว่าเป๋นกำสอนของหมอนั้นหมอนี้ มันจะบ่มีหันชอบตวยกั๋น จะมีมิจฉาทิฏฐิ หันผิดไปเหียเลย ถ้าว่า โอ้ อันนี้เป๋นกำสอนในตางศาสนาลูก ใผนำมาเล่าก็ได้ มาอู้ นำมาเสนอก็ได้ คะแนนมาฟังเต๊อะ เฮายกย่องไว้เหียคน จะเอาไปตี๋ทั่วกั๋นปะตกปะเสี้ยงบ่ได้ อันใดเป๋นอันนั้น ข้าวกากข้าวเปือกอยู่ในข้าวสาร จะเอามาเป๋นข้าวสารบ่ได้ มันก็เป๋นข้าวเปือกของมัน หื้อเข้าใจ๋จาอี้ แล้วเฮาจะได้ฮับฟังธรรมโดยดี เฮายกย่องเหียคน หื้อเป๋นตี้เคารพนับถือของเฮา บ่ต้องไปสงสัยหยัง ในบ้านเฮาก็ปากั๋นเลือกป้อหลวง ก็มอบหื้อป้อหลวงเหีย เรื่องบางอย่างจะไปขัดไปง้างกั๋น บางบ้านนี้ ใผจะมาดำเนินรายก๋านประชุมนี้บ่ใค่มากั๋น เสนออะหยังลงไปตัดไปเหียหมด เสนอจะเผาขยะ จะตั้งเผาขยะ ตัดไปเหียหมด บุคคลเช่นนี้จื้อว่าถือตั๋วแน่ เมื่อตัดออกไปแล้ว บ่มีอะหยังมาเป๋นตั๋วแทน เฮาต้องมีความรอบคอบ เมื่อบ่เอามาไว้บ้านนี้ ก็ต้องหาตี้ไว้บ้านนั้นบ้านนี้ เหมือนกับเจ้าของบ้านไล่คนตี้มาเจ้า เอะอะก็ไล่ออกแล้ว มันบ่ใจ้เหมือนนกเหมือนหนูหรอก ไปอยู่ตี้ไหนก็ได้ มันมีครอบมีครัวอยู่ อย่างน้อยบอกหื้อล่วงหน้าสัก 10 วันก็ยังดี เปื้อคนมาเจ้าบ้านจะได้เซาะหาตี้หาตางก่อน หื้อเวลาเปิ้นวันเดียวหื้อแต๊ จะบ่หื้อเปิ้นอยู่ก็ไล่ไปละ บอกหื้อเปิ้นออกละ แล้วเปิ้นจะไปอยู่ตี้ไหน อันนี้คือคนตี้ถือตั๋วแน่อย่างเดียว ต๋อนปะว่าไปแล้วประกาศสิทธิ์แล้วก็มันเป๋นสิทธิของตั๋วเอง บ่ได้คำนึงเถิงความเดือดร้อนของคนอื่น หมู่นี้เป๋นต้น อันนี้ฮ้องกั๋นว่าถือตั๋วแน่ ถ้าบ้านใดมีคนจาอี้อยู่ ก๋านประชุมก๋านพัฒนาบ่ออก สะปะสะปืน จะเยียะอะหยังบ่ลงเอยกั๋น ตั๋วขัดแย้งได้แล้วก็ต้องหาวิธีตี้ดีกว่านี้ เฮาเถิงขัดแย้งได้ เพราะความขัดข้องอย่างเนี้ย เอาเปิ้นว่าดาราตั๋วแทนแหงนผ่อหน้า ถ้ายกมือถือตั๋วแน่เนี่ย มันเกิดกับคนหมู่นั้น บ่มีสังคหวัตถุสี่ ตี้กล่าวมาเนี่ย บ้านนั้นตึงบ่เจริญสักเตื้อ มีก๋องทุนเงินล้าน ก็เป๋นก๋องทุนตี้หนี้เสีย เป๋นหนี้เปิ้นแล้วก็บ่เจริญขึ้น ไปเสียเหีย มีหนี้เสีย บ่ส่งหื้อเปิ้น ส่งกระปิดกระปอย ว่านักก็บ่ได้ เป๋นโขดเป๋นเกียดตวยกั๋น บ่ถูกบ่ลงกั๋น เพราะความถือตั๋วแน่เนี่ย อันสุดท้ายแย่แล้วบ่แก้ไข บ่ปรับปรุงตั๋วเก่า ฮัลโหล เออ มัน 6 โมงเกิ่งไปแล้วเนาะ ถูกต้องละ เอ้า เจริญพร ฮะ อะหยังบ่ดี อ๋อ โทรบ่ติด เล่นก่อนเปิ้นเนาะ เออ ติดแล้วเนาะ โอ้ อยู่ไก๋ก่อ อ๋อ อยู่สันก๋ำแปง ไร่พัฒนาเนาะ มีคนอย่างอี้ก่อ เออ มีคนอวดหลอกอย่างอี้ก่อ ไร่พัฒนา เออ มีคนถือตั๋วแน่ก่อ มี เออ สบายดี คนอย่างอี้มีเนาะ คนถือตั๋วแน่มีเนาะ เออ มันหนุ่มนะ เออ เออ ไร่พัฒนาเนาะ เออ มันเป๋นกำสอนในธรรมะนะ โอ้ ไปเนี่ยอันเน่อ เออ ฟังไปเรื่อยๆ เต๊อะ เออ อ๋อ เออ ไหว้พระตวยตุ๊ลุงตึงวันเนาะ เออ เอาฟังวิทยุตวยเนาะ เออ โอ้ เออ บ่สบายอยู่กับบ้านเนาะ เป๋นหยังร่างก๋ายนะ อดเอา มันตึงเป๋นกู้คนน่ะ เออ เออ ฟัง เออ อ๋อ บุญฮักษาเน่อ บุญฮักษาเน่อ เจริญพร ขออนุโมทนากับนางสาวพฤกษา สกุลเขื่อน มอบซึงมาหื้อโฮงเฮียนกาดฮาว นึ่งอัน ซึงงามงาม อุทิศให้แก่ดวงวิญญาณป้ออุ๊ยสม แม่อุ๊ยดา สกุลเขื่อน ขออนุโมทนาไว้ตี้นี่ตวย แล้วมีแถมสองอัน ซึงสองอัน สะล้อแถมอัน เอามาไว้ตี้ห้องตุ๊ลุงนั้น เปิ้นบ่ได้เขียนจื้อไว้ ตะวานี้ได้แถมสี่อัน ซึงสามอัน สะล้อแถม โอ้ สะล้อแถมสามอัน เป๋นตี้น่าอนุโมทนา ยังต้องก๋านอยู่เน่อ ต้องก๋านซึงใหญ่ ซึงใหญ่ ซึงน้อย ซึงตัดมีละ แล้วก็ต้องก๋านระนาดนะ บ้านเฮาว่าลูกปาด ลูกปาด ระนาดเต้งเต้งเต้งนะ ฮัลโหล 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 เอ้า ไหว้สาเจ้าตุ๊ลุง เออ ข้าเจ้าจะถามตุ๊ลุงหน่อยนะเจ้า เออ ถามมา ถามว่า ถ้าเฮาไปวัดวันศีลนี่ เฮาไปสวดทุกศีล เออ ไปสวดทุกศีลแล้วก็ ตุ๊เจ้าเปิ้นบอกว่า คนนุ่งขาวห่มขาว แล้วก็ถ้าหากว่าศพตี้ต๋าย แล้วก็เอาแม่ขาวเนี่ยไปจุง แล้วมันจะเป๋นใยพ่องเจ้า เออ ก็บ่เป๋นหยังลูก บ่เป๋นหยังสักอย่าง บ่ผิดศีล บ่ผิดธรรม จ้า เออ ศีลก็บ่ผิด แล้วก็มีป้อหนานคนนึ่งเปิ้นบอกว่า เออ ไปหาหยังยากบ่ได้ เออ บ่มีหยังสักอย่าง ไปนุ่งขาวห่มขาวไปจุงศพเนี่ย ป้อหนาน เจ้า เออ เปิ้นว่าเอาคนเดียวเปิ้นน่ะ จ้า เปิ้นว่าเอาคนเดียวเปิ้น ไปเป๋นหยัง ก๋านจุงศพนี่เป๋นก๋านหื้อเกียรติกับคนต๋ายเนาะ กับเจ้าภาพ กับเจ้าภาพโดย ถ้าเจ้าภาพหันเปิ้น คนจุงแล้วมันเปิ้นใจ๋ดี โอ้ หมอนั้นก็จุงอี่แม่ หมอนี่ก็จุงป้ออุ๊ย เปิ้นก็ใจ๋ดีนะ เจ้า อันป้อหนานเปิ้นว่าบ่ดีเอง เจ้า เปิ้นว่าเสือกหาตี้ เปิ้นว่าอี้ เออ อันเสือกหาตี้ ป้อหนานนั่นก็เสือกหาตี้อะ จ้า เออ เออ เปิ้นทำดีอะ บ่ใจ้ทำความชั่ว เจ้า เออ เปิ้นจุงศพกับเปิ้นไปลักของ ป้อหนานจะออนใดอ้อ เจ้า เนาะ ลองว่าเหรอ ไปฆ่าสัตว์ตัดจีวิต กับไปเข้าเหล้าเปิ้นขวัญเปิ้นไขว้บ้านไขว้จอง กับไปจุงศพ เจ้า ป้อหนานชอบอันใดอ้อ เจ้า เออ คนชอบเปิ้นเหล้าขวัญก็ เออ ป้อหนานน่ะเสือก เจ้า เจ้า อันนี้เจ้าโทรมาบ้านป่าไผ่นะเจ้า สะใภ้ไหน อำเภอแม่ริมเนี่ย เออ หมู่ 3 อะ หมู่ 3 ติ๊กตุ๊ลุงเกยไปน่ะ เจ้า เออ เออ บ่เป๋นหยังเน่อ เจ้า จุ่งเต๊อะ เจ้า เอา นำคนเข้าไปสู่ตางดี นุ่งขาวห่มขาว เจ้า เออ ตึงวันนี้เจ้าก็ชอบใจ๋ตุ๊ลุง โอ้ย เจ้า ชอบใจ๋ฟังตึงวันเจ้า เออ ฟังไปเรื่อยๆ เต๊อะเน่อ เจ้า จะได้เกิดความฮู้ในธรรมะธัมโมขึ้นนักๆ จะบ่ได้ผิดศีลผิดธรรม บ่ใจ้ว่าเนี่ยหยังก็ผิดปะตกปะเสี้ยง อันบ่ผิดก็มี เจ้า เออ เจ้าก็ไปฟังธรรมเนี่ย อายุได้ 40 ป๋าย เดี๋ยวนี้เจ้าได้ 70 ป๋าย โอ้ ได้ 30 กว่าปี๋แล้วจ้ะ เจ้า ไปเต๊อะ ไปเต๊อะ เจ้า เออ บ่เป๋นหยัง บ่เป๋นหยัง เจ้า ขอตุ๊ลุงอยู่อายุนานๆ เนาะ เถิง เจ้า 100 กว่าปี๋ก่อนเนาะ โอ้ ใค่ได้เผียวปู๊นน่ะเนาะ เจ้า มันจะเผียวบ่เผียว เจ้าเนาะ ขอบคุณ เจ้า ตุ๊ลุงเนาะ เออ บุญฮักษาเน่อ บุญฮักษา บัดเดี่ยวนี้ตี้เมืองฝางปู๊นน่ะ โอ้ ตางเมืองฝางเปิ้นถ่ายทอด สถานีวิทยุเปิ้นถ่ายทอดตุ๊ลุงว่ะ เปิ้นฟังกั๋น เป๋นบ้านใดพ่องบ่ฮู้ เออ ไปตางเมืองป๊าว บ้านหลวง อุจารก็ว่า เขา เปิ้นก่ำลังฟังตุ๊ลุงเน่อ บ่าเดี่ยวนี้ เป๋นตี้นิยมชมชอบกั๋นแต๊ บ่ว่าบ้านใดเปิดวิทยุกั๋นลั่น ฟังตุ๊ลุงนำเอาธรรมกำสั่งสอนในทางพระพุทธศาสนามาเสนอ บ่ใจ้กำสอนของตุ๊ลุงเน่อ กำสอนในศาสนาเน่อ ฮัลโหล ฮัลโหล เออ เจริญพร เออ ครับผม เออ ผมใค่จะขอเสนอนะ อันตุ๊ลุงครับผม ว่าเวลาตุ๊ลุงบรรยายธรรมะอยู่นี่นะ ขอเสนอผู้ตี้โทรเข้ามานะ บอก ขอหื้อตุ๊ลุงว่า เอา บ่าเดี่ยวนี้โทรเข้ามาได้นะ เออ เตื้อก่ำลังหาฟังม่วนอยู่อะ เออ เขาโทรเข้ามา อย่ามันตัดตอนไป อย่าตุ๊ลุงครับ เออ ขอหื้อตุ๊ลุงว่า เออ บ่าเดี่ยวนี้โทรเข้ามาได้แล้ว ไอ้เนาะ เออ เออ อันเนี้ยคงจะดีครับผม เออ เออ เสนอ ครับ เสนอเนาะ ครับผม ยินดีเน่อ ครับ บุญฮักษา บุญฮักษา อันใดมันดีมันงามก็ว่ากั๋นมาเต๊อะ ตึงยินดีแต๊ๆ ฮัลโหล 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 เออ ได้ยินแล้ว เออ ครับ ตุ๊ลุงออน ธรรมเทวดา ธรรมดา ฮะ ธรรมดาสอนโลก อ๋อ เอาธรรมดาสอนโลกมาเตศน์ มาหื้ออธิบายฟัง อธิบายหื้อฟัง เออ มันเป๋นธรรมเมืองอย่าง เมืองอะ เออ แต่ฮู้ อันตี้วัดหั้นมีก่อ มีก่อ เออ ขอส่งมาหื้อตุ๊ลุงกั๋นมา อันบ่ ตี้วัดเฮานี่มันมีอะ มันได้ยินมาเมินละ แต่มันขาดตอน มันกั๋วจะบ่ถูก เอาธรรมะมาฝากหื้อตุ๊ลุงจะได้อ่าน อ่านแล้วก็มาบรรยายเนาะ เออ อยู่ไก๋ก่อนี่ ขามนะ ต้นขาม ต้นมะขามนะ ป่าขามตี้ไหนนะ ป่าขามหลวง อ๋อ ป่าขามหลวง อยู่บ่ไก๋เต้าใดลูก ไก๋เต้าใด เออ ข้าได้ยินนะ เออ ข้าได้ยินเนาะ ถ้าวัดป่าขามหลวงนั้นมี ขอยืมตุ๊เจ้า เอาฝากมาหื้อตุ๊ลุงกำ มันมีบ้านนะ มีบ้านกะ มีบ้าน อ๋อ มีบ้านซ้ำง่ายกะเนาะ อ๋อ ฝากไปอ่ะ เออ ว่าฝากไปได้ นี่ว่า ว่าครับ วัดป่าขามหลวงเนาะ วัดบ้านกวน วัดบ้านกวนเนาะ เอาก้อยๆ ใจ๋เย็นไว้ก่อนเนาะ ครับ ตุ๊เจ้าจะ ตุ๊ลุงจะเซาะคนเดียวเน่อ ครับ บุญฮักษาเน่อ ครับ เอา ยินดี ยินดี ยินดีกับปี้กับน้อง มีเจตนาดี อันใดดีก็เสนอมาเต๊อะ เออ เสียงนี้ไปเผียงเมืองน่านปู๊น ตุ๊เจ้าเมืองน่านเปิ้นก็ใจ๋บุญ ใจ๋บุญ เปิดวิทยุและออกเสียงต๋ามสาย หื้อจาวบ้านได้ฟังธรรมะ ก่อนตี้เฮาจะไปประกอบกิจก๋านงานหยัง บางทีตั้งใจ๋ว่าจะทำอันนั้น แล้วมันบ่ดี ก็เฮาก็ยุติเหีย บ่ทำอะ ก็ป๊นผิดป๊นถูกไป ถ้าว่าบ่ดีแล้วก็ยังลู่ทำอยู่ ก็เกิดความผิดขึ้น อันนั้นก็จ้วยหยังบ่ได้ละ มาเดี๋ยวนี้ ตุ๊เจ้าเปิ้นใจ๋ดีอะ ออกประกาศกู้สถานีอะ โดยสถานีวิทยุ โดยเฉพาะนะ สถานีวิทยุพระพุทธศาสนา ออกอากาศตี้วัดฝายหิน อันขอกราบนมัสการคุณเจ้านะครับ เจริญพร อัน ผมขอถามอย่างนะ ถามอัน เรื่องอันเตียนครับ เทศน์พรรษาเนี่ย จุดเตียน มีกำ เปิ้นมีกำเหรอครับ แก้วตังสามนี่เปิ้นใส่ขันลูก ครับ กำใส่แก้วตังสามนะ ครับ ปุ้นแรกว่าอะระหัง เนี่ย อ๋อ ครับ ครับ อะระหังก่อนเนาะ ปุ้นตี้สองว่าปัจจตัง ปัจจตัง ครับ อะระหัง ปัจจตัง แล้วก็ปุ้นตี้สามว่ายะทิตัง ยะทิทัง ครับ ยะทิทัง อะระหัง ปัจจตัง ปัจจตัง ครับ ยะทิทัง เนาะ ครับ ใส่ขันกำเปิ้นว่านะ ใส่ขันแก้วตังสาม ยินดีเน่อ ตี้ข้องใจ๋และถามมานะ ผมก็ถามกำหน่อยครับอาจ๋ารย์ครับ ฮะ กำหยัง ต๋อนตี้อัน ตี้ผมตี้ไปได้ใส่บาตรนั้น บ่ได้อยากน้ำนี่เนาะ ก็คือว่าบ่ได้เลี้ยงอะหยังเนาะครับ ฮะ แล้วบ่อยู่ ใผสงสัยหยังก็ถามมาเน่อ ฮัลโหล ฮัลโหล ผมขอถามพระอาจ๋ารย์ตุ๊เน่อ ว่าอัน มีตี้หางดงตี้นี่นะ ตี้ไหนผมบ่เอ่ยเนาะ ฮะ ตี้หางดงนี่นะ ตี้ไหนผมจะบ่เอ่ยจื้อเนาะ เปิ้นทำบุญศพเนี่ยนะครับเนาะ เปิ้นบ่ได้แผ่เมตต๋า มันจะดีเหรอครับ บ่ได้แผ่เมตต๋า ครับ หมายถึงว่าเวลาจะให้ปอนเสร็จแล้วก็อิมังเนาะ ทานกัมมัง เสร็จแล้วก็อิมัง ศีลกัมมัง ต๋อนอิมังภาวนา ไม่เปิ้นบ่ได้ว่า เปิ้นว่าเฮาบ่ได้ภาวนาเนาะ จะดีกว่าฮะ โอ้ อัน มันบ่ดีบ่ฮ้ายนะ ครับ แต่มัน หื้อมันครบสามนะ ครับ ครับ เวลาเฮาตี้ตั้งใจ๋ฟังปอนนั่นนะ ครับ มันก็เป๋นภาวนาอยู่แล้วอะ ครับ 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 เฮาดักปิ้งอยู่หั้นน่ะ ครับ เป๋นภาวนา ต๋อนว่าอิมังจบแล้ว ยังดีก็ไม่ว่าแล้ว แล้วก็แผ่เมตต๋า หมายถึงว่าเมตต๋าได้เหรอ ถ้าคนต๋ายได้เหรอ มันกำปากบัดเดียวนี่มันบ่แน่นะ บางทีปากว่าแต่ใจ๋บ่กึ๊ดก็มี ครับ ครับ เพราะฉะนั้นบ่ได้ว่าหยังกิ๋นจิก็บ่ผิด ก็บ่ถูก ครับ บ่ตึงสองอย่างนะ ครับ หมายถึงว่า ถ้าว่าอิมังจ๋นจบสามรอบแล้วก็ต้องหยาดแผ่เมตต๋าหยาดน้ำตรงนั้นครับ เพราะต๋ามปกติเปิ้นตึงยากไว้บ้านคนเมืองนะ ครับ ครับ แต่ผมว่าหางดงวันนั้นนะ ผมบ่เอ่ยจื้อเนาะ ไม่ได้ว่านะครับ ไม่ได้ว่า เพราะว่าอิมังก็ อิมังทานกัมมัง อิมังศีลกัมมัง แล้วก็วันตาหลวงนะครับ ถ้าเวลามันน้อยก็บ่ว่า มีครับ มีเวลามีเป๋นเลอะครับ ถ้าเวลามีเป๋นเลอะก็ว่าต๋ามบ้านต๋ามเมืองนะกะ ครับ แต่เปิ้นบอกว่าเปิ้นว่า ก็แค่อย่างมันยาเสียอ่ะ ก็นั่นเองว่า ผมปู๋จาลุงบาลเนาะ โอ้ เอาใจ๋ตั๋วว่า ปู๋จา ไม่ต้องแค่นั่นเลย ยังตีเจ็บแล้วอะไรหรอก ปู๋จานี่นะ ครับ มันหัวแข็งเว้ย ว่าปู๋จาบ้านใดอะ ว่าอัน ผมไปไหนก็ได้ตี้นี่เปิ้นว่าก็แผ่เมตต๋าหมดเลยอะ โอ้ ต้องให้เปิ้นแบบนี้ว่ะ อันเอาใจ๋ว่านะ เปิ้นตึงว่า เชียงเหนือบ้านตึงเมืองอะ ครับ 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 ต๋อนนั้น ไปตี้ไหนก็ปาหมดตี้นี่บ่มี เกรงใจ๋ เอามีตู้ พระคุณเจ้าเปิ้นมาเทศน์เมื่อคืนด้วย ต้องให้เปิ้นแผ่เมตต๋าครับ ผมว่า โอ้ ผมบ่ฮู้เนาะ พวกผมอยู่กลางบ้านอยู่บ้านนี่เองเนาะ นะ เปิ้น สานะครับ ว่าตวยเปิ้นนะ กะตี้เฮาว่ามาตะเกีย ครับ ครับ สมานัตตตา ครับ ประพฤติตัวให้สม่ำเสมอ ครับผม ก็เหมือนกับปี้น้องสิบสาวจาวบ้าน ครับ มันบ่ใจ้แจ้งใผด่าใผลูก ครับ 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 ก่อนสุขังพลังแล้วแจ้งเปิ้นเพียเพีย อันนั้นบ่ทะเยียะ ครับ มีหลายคนอยู่นะ ปู่จานนะ ครับ ครับ ขอไหว้สานะครับ นะครับ บุญฮักษาเน่อ มีหลายคนนะ ปู่จานเจ้าหัวแข็งนะ ขอยอมกั๋นพ่องเต๊อะ ตุ๊เจ้าก็ก๊านหลายต๋นละ กับปู่จานหัวแข็งเนี่ย เอาใจ๋ว่า ลุอำนาจแก่ความอยากตี้เกิดขึ้น เปิ้นว่ามันผิดธรรมโลด ฮัลโหล นมัสการครับ ใค่หื้อตุ๊ลุงเอาปู่จานอย่างนี้นะ ถ้าได้มาฝึกมาอบรมมาสัมมนากันเผื่อมันจะได้เหมือนกั๋นนะจ๊ะ โอ้ อบรมแล้ว ครับ อบรมแล้ว ครับ มังแม่เหลมก็อบรมหลายเตื้อแล้ว ครับ ก็มันยังลืมอยู่ลูก มันมิจฉาทิฏฐินะ โอ้ นักแก่แต๊เฮ้ย ครับผม เออ ครับ ขอฝากของครับ ตุ๊ลุงวัดเตยเนอร์ เออ ครับ กราบนมัสการครับ เออ โชคดีเนอะ บุญฮักษาเนอะ สะล้อแถมนึ่งเฮา เมื่อตะวานี้ อยู่ในห้อง บ่ได้เขียนจื้อติดไว้ เป๋นของมูลนิธิบุญญาภรณ์ ฮัลโหล ไหว้สาครับ ตุ๊ลุงครับ เจริญพร ครับผม ตุ๊ลุงจากจังหวัดน่านนะครับ โอ้ จังหวัดน่าน ครับผม ตี้โทรมาตะวา ใค่ตุ๊ลุงอธิบายต๊าวตังสี่ครับ ตุ๊ลุงครับ เออ อธิบายต๊าวตังสี่ ครับผม ครับ วันหน้าก่อนเนาะ วันหน้าเนาะ อ๋อ วันหน้าก่อนนะครับ เออ วันนี้บ่ตัน กำเดียวโทรมาแถมละ เป๋น ครับ เป๋นก้อม ครับผม เป๋นแก้มมาเนาะ ขอบคุณครับ ตุ๊ลุงครับ วันหน้าจะท้าฟังนะครับ เออ วันหน้าจะท้าฟัง เปิดตึงวันก่อ เปิดตึงวันก่อ ครับ เปิดกู้วันครับ เปิดอันวิทยุกู้วันเลยครับ เออ คนต๋ามบ้านฟังนักก่อ อ๋อ นักอะครับ แต่เปิ้นบ่ฮู้เบอร์โทรครับ ตุ๊ลุง ฮะ 053 อัน 121058 เนาะ เออ ครับผม แล้วก็อันโทรติดยากตวย คนตี้เปิ้นฟังของตุ๊ลุงหลายเนาะ เปิ้นโทรมาตลอดตี้นี่ เออ ขนาด ตลอด กดยังกดยากเลยครับ แม่นเนาะ ถ้าในห้องตุ๊ลุงใน 121222 เนอะ ครับผม เออ ถ้าจะ อันเบอร์ตองสองอันเนาะ 121222 นะครับ ตองสอง เจริญพร สวัสดีนะครับ ครับผม สวัสดีครับ ตุ๊ลุงครับ เป๋นตุ๊เจ้าเนาะ อย่างเงี้ย นี่ไปอธิบายได้อย่างไร ฮัลโหล กราบนมัสการตุ๊ลุง เจริญพร โอ้ ในจังหวัดพิจิตรครับ หนองเมืองแป้ อ๋อ เมืองแป้แป้ ครับ บ้านหยังฮะ วังจีนครับ ฮะ วังจีน วังจีนน่ะ ครับ อ๋อ คนเก่านั่นกะเนาะ ครับ เพราะมีอันนกกระว่าวด้วยกะ เคย เออ แม่นครับ มันมาอยู่ข้างบ้าน เลี้ยงไว้กะมันมาคนเดียวมัน มาคนเดียวครับ โอ้ ดีแต๊ เสียง มา แต่เนี่ย มันจะไปหากิ๋นมันตรงนั้น เออ เสียงนกเสียงหนูฮ้องนี่บ้านเมืองอยู่ตี้จ๋ำเริญเนาะ ครับ เออ ไอ้ยังเปิ้นว่าตะกี้ ยังมันนั่น เปิ้นว่าตะกี้ อธิบายยังก็สิ่งกับเปิ้น มัน คนมันฮู้ก่อ เออ พูดถึงอย่างดาราตัวแทนอย่างพระธาตุยกมือนั่น เออ อยู่ในเขตแผ่นดินธรรม แผ่นดินทอง ที่ตุ๊ลุงบันทึกไว้ เออ เออ ผมมีอยู่สามม้วนชุด มันหายไปไหนหมด ผมว่า ผมว่าเอาผมไปอ่ะ เออ งานเอามงคลน่ะ ผมยืมไป ผมบอก เออ ผมไปดู เออ หายหมด ก็หาซื้อกั๋นยังยากนะ เออ มีตังเจียงใหม่เนี่ย มีขายอยู่ เออ เขาไปกับผมได้ เขาบอกฮู้ตี้ร้าน เออ บ่ฮู้ตี้ร้าน ครับ ก็ว่ามันต้องอันรถแดงอะนะ ฮู้เรื่อง ต๋าทิพย์พระเนตรนี่นะ ครับ ต๋อนกึ๊ดไปได้ก็ต๋าทิพย์นะ ทิพย์พระเนตร ครับ กึ๊ดใจ๋ไปได้ก็ต๋าทิพย์นะ เอาแต่อี้ก็มาตุ๊ลุงมา เออ อันตั้งเอินตั้งใจ๋เปิ้นอู้เอ้ยกับตุ๊ลุงบอก บุญฮักษาเน่อ บุญฮักษาเน่อ โอ้ วังจีน เมืองแป้ เมืองน่าน เดี๋ยวนี้ยังฝางเน่อ แต๊ก็บ่แต๊ ฮู้ เปิดฟังนะ ฮัลโหล ฮัลโหลครับ ฮัลโหล เออ ได้ยินละ กำตี้เปิ้นไหว้เจ้าตี้ หรือว่าใส่ข้าวเจ้าตี้ เลี้ยงเจ้าตี้นี่ กำเปิ้นมีก่อตุ๊ลุง โอ้ มันเป๋นกำบ่ดายเฮานะเฮ้ย โอ้ เจ้าตี้เจ้าแดนเนาะ เสื้อบ้านเสื้อจอง ฮะ จื้อนั่นนะ เออ กำเฮาเนี่ย อ๋อ กำเฮาเนี่ย ขอคือมาได้ตี้บักบนหนไว้ ขอมากิ๋นข้าวกิ๋นน้ำ ฮักษาหมู่ข้าตังหลายหื้ออยู่ดีมีสุข ว่ากั๋นอย่างเงี้ย เออ ก็ บ่มีบาลี เขาก็ว่า ไอ้หยังก็ สังฆะนิโรธัง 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 แล้วก็เอามือตบแผ่นดินสามกำ แล้วเขาว่าจะไหว้เจ้าตี้ จะอู้หยังกับเจ้าตี้ จะเป๋นอย่างนั้นก็ สังฆะนิโรธัง ครับ เออ ก็ดีก่ะเนาะ ว่า สังฆะนิโรธัง สังฆะนิโรธัง คณะกะ ตุสะมะนิภวิสติ โอมสะลิง มหาสะลิง สุนัขตัง กังขาลิงสะยะ โอ้ อันก่ะ ครับ ว่าปักเจ้าตี้อี้ลูก โอ้ ฮู้จักนักลูก ตุ๊ลุง เดี๋ยวนี้ก็ ก็ดีก่ะ ถ้าได้แล้วก็ดีก่ะ ก็ ก็นะ ผมก็นึกว่ามันจะแตกต่างกั๋นไปเป๋นของตุ๊ลุง เออ บ่แตกต่าง ตุ๊ลุงเนี่ยเอากำโวหารเนี่ย ครับ กำโวหารเนี่ย ขึ้นขันตั้งสวดก็เอากำโวหารเนี่ย ครับ บัดนี้หมายมีนายนั้นนางนั้นจากก๋านมงคล ขึ้นเฮือนใหม่กา สูตรโยมมังคละกา ขอหื้อเป๋นสิริมงคลเนี่ย เออ เอากำเฮาเนี่ย ครับ มันแป๋ มันฮู้เรื่อง เออ อัน เป๋นว่าเนี่ย กำธรรมดาเนี่ยก็ใจ๊ได้เนาะ ใจ๊ได้ก่ะ ได้ตึงสองอ่ะ โอ้ จัดฮู้แต่ มีกำจัดนักลุง เอาใจ๊อันนั้นเต๊อะ เป๋นภาษาบาลีก็ได้เน่อ ครับ สิทธิกิจจัง สิทธิกัมมังก็มี ครับ เออ ได้กู้อย่างอ่ะ คะแนนว่าเฮาจะไปว่าไปแจ้งไปด่าใผเต๊อะ ครับ เออ อันตุ๊ลุงนี่ แต่ว่านี่มีคนโทรมาหาผมจากตางอำเภอห้างฉัตรนั่นแหละ โอ้ ลำปาง เปิ้นโทรมาหาผม ผมก็ไม่ว่างอะนะ ตุ๊ลุงก็จะฮู้จักอยู่เนาะ เออ แม่นอะ แล้วก็เปิ้นโทรมา เปิ้นว่า โอ้ ตางห้างฉัตรก็ฟังตุ๊ลุงนักเลย อ๋อ ห้างฉัตรแหละ ครับ ห้างฉัตรลำปางนี่นะ ลำปางนะ ครับ เออ บ่ฮู้หรอ ครับ ฟังม่วน อู้หูมีสาระ ตุ๊ลุงอู้แล้วเสียง คือว่าเสียงดูเหมือนจะมันทำให้เชื่อถือได้นะ อ๋อ เออ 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 จะ กำอู้สะสานดี ฟังเข้าใจ๋ง่ายอีหลอ เออ ฟังง่าย แต่มันเปิ้นอู้กั๋น แต่อันเปิ้นโทรมาแล้วเปิ้นอู้หื้อผมเนาะ ว่าได้ฟังตุ๊ลุงก่อเมื่อเจ๊า เออ เปิ้นถามผมนี่เนาะ เออ ผมก็ เออ ถ้าอู้เถิงเป๋นแฟนก็แฟนประจ๋ำครับ เออ ผมอยู่ฟังตึงวัน บางครั้งผมก็ได้โทรหา บางครั้งก็บ่ได้โทรหาอี้เนาะ เออ เออ แล้วก็เปิ้นก็ว่า โอ้ ตางบ้านเปิ้นก็ฟังกั๋นนักกั๋นเลย เออ ไปปะกั๋นตี้ไหนอัน ผมปะ ผมช่างข้าวหมา แล้วก็เกยไปซื้อดินจี่กับเปิ้นเนาะ อ๋อ อันก่ะ แล้วก็ทีนี้เปิ้นมาอู้ฟังอะก่ะ เออ แต่ว่าอันได้ฟังกับตุ๊ลุงทองนะก่ะ เออ เออ โอ้ ฟังเป๋นประจ๋ำอะไอ้เนาะ เออ เออ แล้วก็มีอย่างถามเปิ้นเตื้อ เนี่ย เออ อย่างกึ๊ดก็บ่กึ๊ด กึ๊ดอย่างใดก็ถามเปิ้นก็ได้ เออ เออ แล้วก็ เออ ไปตี้ต้น อะไรอย่างใดอะก่ะ เออ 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 เปิ้นก็ว่า เออ ฟังแต่เปิ้นตางบ้านเปิ้น เออ แต่ก็บ่ได้โทรมา แล้วเปิ้นว่านะ เออ เออ แล้วก็ได้ยินคนโทรหา แล้วเฮาก็บ่ฮู้ว่าจะถามเปิ้นอย่างใด แล้วเปิ้นอู้ เออ ตึงมีหญิงเต้าจายอะ ตี้เขาโทรมาอู้ผมนะ แม่นน่ะ โอ้ ดีแต๊ ดีแต๊ ตุ๊ลุงครับ ดีแล้วก็ เออ ครับ ก็อู้เถิงงานวัดแจ่มแจ้งนี่แล้ว แต่ว่าแล้วเนี่ย ว่าวันนี้ก็จะล้างผ่านล้างหยังกั๋นนะ วันนี้นะ วันนี้นะ ครับ วันนี้ก็จะได้ขึ้นไปช่วยทุกคน เต็นท์คนหยังเนาะ แจ่มแจ้งนะ ครับ คนหลายจะว่า ใส่เต็นท์ฮะ คนหลายจะว่าวะ ก็ถ้าจะหลาย เออ แล้ววันนี้จะช่วยกั๋นวันนี้ เออ เออ ผมว่าอย่างเป๋นเจ้านายอย่างเดียวก็ได้จ่ายเงินนะ เออ ครับ จะได้เอาหกล้อไปลากเต็นท์ไปส่งให้เปิ้นตางสภาตำบล เออ ปีน่ะจ้ะ เออ ครับ เดี๋ยวผมอู้ตุ๊ลุง เออ เออ บุญฮักษาเน่อ ครับผม โอ้ เป๋นตางห้างฉัตรเปิ้นก็ฟังกั๋น ยินดีเน่อ โอ้ กู้บ้านกู้จอง อะโหล พอโทรมาตุ๊ลุงตึงฮับทันทีอะ อ๋อ อัน ไหว้สาครูบาเจ้า โอ้ เจริญพร รายก๋านของครูบาเจ้านั้นมันมีเวลาเต้าใดพุ้นนะครับ ฮะ เวลาของรายก๋านของครูบาเจ้านั้นมี เออ มันมีอย่างอี้นะ ครับ กู้เจ๊า 6 โมงเถิง 7 โมงนะ ครับ ครับ บ่มีก๋านปิดเลย ครับ ครับ ตลอดสัปดาห์ ครับ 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 แล้วก็วันตี้ 3 กับวันตี้ 18 ของเดือน ครับ เวลา 8 โมงเมื่อคืนเถิง 9 โมง อ๋อ เหรอครับ เออ วันตี้ 3 กับวันตี้ 8 ของเดือน ครับ เออ ทุกเดือน ทุกเดือนเนาะ 1 ชั่วโมง เวลา 2 ทุ่มเถิง 3 ทุ่ม ครับ อันนี้เป๋นเวลาของพระคุณเจ้านะ ครับ ของตุ๊ลุง เสียงของคนอู้นี่บ่ใค่ได้ยินเนี่ยตุ๊ลุงน่ะ อ่านกะ ครับ นี่คือโทรศัพท์ ฮัลโหลครับ เออ ครับ เสียงของคนอู้บ่ใค่ได้ยิน แต่ของเสียงของตุ๊ลุงนี่ชัดดีพุทโธ เออ อันกะ ครับ ครับ เออ เอาละครับ ครูบาเจ้าไหว้สาเนาะครับ บุญ บุญฮักษาเน่อ ครับ ครับ บุญฮักษา บุญปกปักฮักษาหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน เออ บ่าเดี่ยวนี้ 7 โมงป๋ายแล้วเน่อ อะโหล ไหว้สาเจ้า ตุ๊ป้อเจ้า เอ้า เจริญพร แต่ว่าได้หันหมอกไฟก่อเจ้า บ่หัน ตะกี้ คนตี้เปิ้นโทรมา เปิ้นว่าใส่เจ้าตี้อะหยังนั่นนะเนาะ เออ เปิ้นบอกว่า จ้างมาได้หนตาง ผีสางได้กำปากเนาะ แม่นน่ะ ถ้าปากดี ถ้าฮ่ำดี มันก็ดีไป แม่นก่อเจ้า แม่นเนาะ มันอยู่ตี้ปากเฮา บ่ต้องเอากำหยังนัก น้ำได้หนตาง ถ้าว่าหนตางมีตางใด น้ำไหลไปตางนั้น บ่ใจ้ว่าจ้างมา จ้างมาได้หนตาง บ่ใจ้ น้ำได้หนตาง ผีสาง ได้กำปาก ฮ้องผีมาก็ผีก็จะมาเนาะ เออ แม่นเนาะ เออ ถ้าอย่างใดข้าเจ้าก็ เออ พอแล้วเจ้า เออ บุญฮักษาเน่อ เจ้า วันนี้ไปโรงพยาบาลเนาะ ไปโรงพยาบาล เจริญพรเน่อ ขอหื้อได้อยู่ดีมีสุข อายุมั่นขวัญยืน มีโชคมีลาภเน่อ เออ ประนมมือเน่อ จะปั่นปอนละ มอกปอให้ปอดีเนี่ย บ่าเอากั๋นนักหนา ปะป้านเต้าใดชั่วโมงก็นักแก่ละ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง